살려달라 울지 마라. 짐승이나 너희 인간이나 목숨 줄 귀한 건 매 한 가지니. 천안 백정의 칼끝이 향한 곳은 짐승의 목이 아닌 제 운명을 바꿀 기묘한 인연이었습니다. 이복의 무명아, 그건 산의 영물이야. 잘못 건드렸다간 명줄이 끊을 게야. 짐승의 보은과 인간의 탐욕, 그 기이하고 서늘한 이야기, 지금 시작합니다. 매서운 산바람이 등덜미를 타고 흐르는 늦가을의 해질 역이었습니다. 마을에서 짐승을 잡아 연명하던 백정 무명은 땔감을 구하려 산 깊은 곳을 헤매고 있었죠. 사람들은 그를 벌레 보듯 피했지만 그는 그저 묵묵히 낡은 저고리 소매로 땀을 닦으며 흘길을 걸었습니다. 그때였습니다. 발치 아래 넝쿨 더미 사이에서 쇳소리가 섞인 기이한 울음소리가 들려왔어요. 무명이 조심스레 수풀을 헤치자 그곳엔 날카로운 쇠, 덫에 앞발이 지시겨진 채 피를 흘리는 새끼 호랑이 한 마리가 있었습니다. 녀석의 노란 눈동자는 공포와 고통으로 잘게 떨리고 있었지요. 보통 사람이라면 호랑이 새끼라는 말에 혼비백산하여 도망쳤을 겁니다. 혹은 영물이라 불리는 그 가죽을 탐내어 당장 숨통을 끊었을지도 모르죠. 하지만 무명은 달랐습니다. 그는 천천히 녀석의 눈을 맞추며 품속에서 녹슬었지만 단단한 식칼을 꺼내 들었습니다. 죽이려는 것이 아니었습니다. 녀석을 올가맨 그 지독한 인간의 욕망을 끊어내려는 것이었죠. 철컹 소리와 함께 쇠덫이 풀리자 새끼 호랑이는 짧은 비명을 지르며 고꾸라졌습니다. 무명은 말없이 제 저고리 끝단을 찢어 녀석의 피떡이 된 앞발을 정성스레 감싸주었어요. 짐승의 거친 숨소리가 무명의 뺨에 닿았지만 그는 아랑곳하지 않고 남은 식량을 녀석의 코앞에 밀어주었습니다. 그것이 이 기막힌 인연의 시작인 줄은 꿈에도 모른 채 말입니다. 그날 이후 무명의 고단한 일상에는 아주 작은 변화가 생겼습니다. 하루의 일과가 끝나면 그는 남들이 버린 고기, 부산물이나 감자 몇 알을 챙겨 산길을 올랐지요. 사람들의 손가락질에 굳은 살이 박인 그의 가슴 속에도 누군가를 돌본다는 생소한 온기가 피어오르고 있었습니다. 녀석의 앞발에 감아준 무명의 저고리, 조각이 흙먼지에 덮여 거뭇해질 때쯤 새끼 호랑이는 이제 무명의 발자취 소리만 들려도 숲을 사이로 고개를 내밀곤 했습니다. 호랑이 새끼는 무명이 던져준 고기를 씹으며 가끔 그를 빤히 바라보았습니다. 짐승의 눈은 인간의 눈보다 훨씬 맑고 투명했지요. 무명은 그 맑은 눈망울 속에서 제 초라한 몰골을 마주할 때마다 묘한 위로를 얻었습니다. 너는 나를 비웃지 않는구나. 천하다고 침을 뱉지도 않아. 무명의 거친 손이 녀석의 보드라운 털을 조심스레 쓸어내렸습니다. 짐승의 몸에서 전해지는 뜨거운 체온은 겨울로 향하는 산속의 한기를 잠시나마 잊게 해주었습니다. 하지만 산 아래 마을의 공기는 산속의 평온함과는 정반대로 흘러가고 있었습니다. 고을의 수령인 박사또는 조정에 바쳐야 할 진상품인 영롱한 비취 보석을 가로챌 궁리에 여념이 없었죠. 이것 하나면 한양의 대저택을 사고도 남을 텐데 아깝구나. 참으로 아까워. 박사또는 촛불 아래서 비취를 이리저리 돌려보며 비열한 미소를 지었습니다. 그의 기름진 얼굴 위로 탐욕의 그림자가 너울거렸고 그 탐욕은 결국 가장 만만한 희생양을 찾아 산깃을 백정의 집으로 향하기 시작했습니다. 어느 날 밤 무명이 평소처럼 산에서 내려와 쓰러지듯 잠이 든 사이 사또의 명을 받은 관원들이 어둠을 틈타 그의 헛간에 숨어들었습니다. 그들은 무명이 짐승의 가죽을 벗길 때 쓰던 낡은 칼자루 아래
훔친 비취를 몰래 밀어 넣었습니다. 아무것도 모르는 무명은 그저 내일 만날 어린 호랑이에게 줄고기 몇 점을 꿈속에서 챙기며 깊은 잠에 빠져 있었지요. 다음 날 새벽, 마당을 가득 채운 관군들의 거친 발소리와 서슬퍼런 칼날이 무명의 방문을 부수고 들어오기 전까지는 말입니다. 이놈, 감히 조정의 진상품을 훔치고도 무사할 줄 알았더냐. 사또의 목소리가 마당 가득 울려 퍼졌습니다. 잠결에 끌려 나온 무명은 영문도 모른 채 차가운 흙바닥에 내팽개쳐졌습니다. 헛간에서 비취가 발견되자 사또의 입가에는 비릿한 승리감이 감돌았습니다. 무명은 억울함에 목이 메어 땅을 쳤지만 이미 그를 보는 마을 사람들의 시선은 싸늘하게 식어 있었습니다. 백정놈이 그럼 그렇지. 짐승 피를 묻히더니 이제는 도둑질까지 하는구나. 사람들의 수군거림은 무명의 가슴에 대모처럼 박혔고 사또는 그를 향해 차가운 명을 내렸습니다. 당장 옥에 가두고 모진 고문을 가해 죄를 자백받아라. 차가운 지하 옥방의 공기는 폐부를 찌르는 곰팡이 냄새와 눅눅한 습기로 가득했습니다. 무명의 손목과 발목을 파고든 무거운 착고는 살을 파고들어 진물을 짜내고 있었죠. 그는 어둠뿐인 옥방 천장을 바라보며 생각했습니다. 그 어린 녀석은 오늘 나를 기다렸을 텐데 자신이 죽는 것보다 산속에서 홀로 남겨져 배를 개슬 짐승 걱정에 무명의 눈가에선 마를 날 없는 눈물이 뺨을 타고 흘러내렸습니다. 날이 밝자마자 무명은 추국장으로 끌려 나갔습니다. 그곳엔 화려한 붉은 관복을 차려입은 박사또가 거만하게 앉아 비단 부채를 살랑거리고 있었죠. 이놈 무명아, 내 죄를 아직도 모르겠느냐? 사또의 날카로운 질문에 무명은 갈라진 목소리로 대답했습니다. 소인은 평생 남의 것을 탐한 적이 없사옵니다. 제발 살려주십시오. 하지만 돌아오는 것은 무거운 곤장 세례뿐이었습니다. 억센 장정이 내리치는 육중한 매가 무명의 볼기를 때릴 때마다 둔탁한 파열음과 함께게 선홍빛 피가 하얀 속곳을 적시며 바닥으로 뚝뚝 떨어졌습니다. 고통에 정신이 혼미해진 무명의 귓가에 사또의 비릿한 속삭임이 들렸습니다. 억울하겠지. 하지만 이 고을에서 내 말을 믿어줄 사람이 누가 있겠느냐? 너는 그저 비천한 백정일 뿐이다. 사또는 무명의 귓가에 대고 낮게 낄낄거렸습니다. 인간의 탈을 쓴 악마의 모습 그 자체였죠. 무명은 입술을 깨물며 버텼지만 모진 고문 앞에 육신은 이미 한계를 넘어서고 있었습니다. 그의 의식이 흐릿해지며 고개가 떨궈지던 그 순간 멀리 산 너머에서 정적을 깨는 묵직한 울림이 들려왔습니다. 어흥, 그것은 단순한 짐승의 울음이 아니었습니다. 산천의 모든 초목이 바르르 떨리고 추국장에 세워진 깃발들이 일제히 펄럭일 정도의 거대한 포효였죠. 관원들은 의아한 듯 서로의 얼굴을 바라보며 마른 침을 삼켰고 기세등등하던 사또조차 부채질을 멈추고 산 쪽을 향해 눈살을 찌푸렸습니다. 무명은 그 소리에 감겼던 눈을 번쩍 떴습니다. 누구보다 잘 아는 소리, 수없이 들었던 그 맑은 짐승의 목소리가 이제는 천지를 뒤흔드는 산군산 쥔의 위엄으로 변의 무명을 부르고 있었던 것입니다. 사또는 불안감을 떨치려는 듯 더욱 큰 소리로 호통쳤습니다. 무엇들 하느냐? 저놈이 입을 열지 않으니 내일 당장 저작거리에서 목을 쳐라. 본보기로 사마고울의 기강을 바로잡을 것이다. 사또의 도끼 어린 명령이 떨어졌지만 산에서 들려오는 포효는 멈추지 않고 점점 더 마을 가까이로 다가오고 있었습니다.
마치 주인을 해치려는 자들을 향한 경고처럼 밤하늘의 달빛조차 구름 뒤로 숨어버린 서늘한 저녁이었습니다. 마침내 무명의 목숨줄을 끊어낼 처형날의 아침이 밝았습니다. 하늘은 마치 장차 벌어질 비극을 예견하기라도 한 듯 낮게 깔린 잿빛 구름 사이로 창백한 빗줄기만을 간신히 내비치고 있었지요. 옥문이 열리고 끌려 나온 무명의 몰골은 차마 눈을 뜨고 볼 수 없을 만큼 처참했습니다. 고문에 짓물러 터진 다리는 제 힘으로 서 있지도 못해 관원 2명에게 질질 끌려가는 그의 발자국마다 짙은 핏자국이 길게 늘어졌습니다. 저작거리 한복판에 마련된 처형장에는 이미 구름 같은 인파가 몰려들어 있었습니다. 쯧쯧 저럭에 욕심을 부리더니 결국 목이 달아나게 생겼구먼. 누군가는 혀를 찾고 누군가는 돌팔매질을 하며 침을 뱉었습니다. 무명은 그 모든 비난을 묵묵히 받아내며 처형대 위에 무릎을 꿇었습니다. 거친 나무 바닥의 감촉이 뺨에 닿았고 코끝을 찌르는 비릿한 피비린내가 앞서 이곳을 거쳐 간 이들의 최후를 말해주는 듯 했습니다. 그는 감은 눈 뒤로 산속에서 보았던 그 노란 눈동자를 떠올렸습니다. 부디 살아남아 산의 주인이 되거라. 무명의 입술이 미세하게 떨리며 마지막 기도를 올렸습니다. 잠시 후 화려한 가마를 타고 나타난 박사또가 처형장 높은 단상 위에 자리를 잡았습니다. 그는 비단 도포 자락을 휘날리며 주위를 둘러본 뒤 소매 안에서 비취 보석을 꺼내 슬쩍 만져보며 비열한 미소를 지었지요. 오늘 이 자리는 법도의 엄중함을 보이는 자리다. 감히 관아의 물건을 훔친 자의 끝이 어떠한지 똑똑히 지켜보아라. 사또의 목소리가 저작거리에 쩌렁쩌렁 울려 퍼졌습니다. 그는 마치 대단한 정의를 실현하는 양 어깨를 으쓱였으나 그 눈은 탐욕스러운 광기로 번들거리고 있었습니다. 드디어 망나니가 커다란 칼을 들고 등장했습니다. 망나니는 거친 숨을 내뱉으며 고리짝에서 술 한 모금을 입에 머금더니 서슬퍼런 칼날 위에 푸하고 뿜어냈습니다. 허연 술 한 개가 칼날에 맺힌 채 달빛처럼 서늘하게 빛났지요. 무명의 목덜미 위로 차가운 물기가 내려앉았습니다. 시간이 되었다. 거행하라. 사또의 서늘한 명령과 함께 망나니가 칼을 높이 치켜들었습니다. 구경하던 백성들이 일제히 숨을 죽였고 무명은 생의 마지막 감각인 듯 목을 스치는 바람의 감촉을 온몸으로 느꼈습니다. 칼날이 허공을 가르며 무명의 목을 향해 내리꽂히려는 찰나였습니다. 갑자기 땅바닥이 미세하게 진동하기 시작하더니 처형장 주변을 둘러싼 울창한 숲속에서 짐승의 것이라고는 믿기지 않는 거대한 기운이 휘몰아쳐 왔습니다. 망나니의 칼이 무명의 목에 닿기 직전 처형장의 거대한 목재 울타리가 마치 종이장처럼 찢겨 나가며 무언가가 번개처럼 튀어나왔습니다. 그것은 집채만 한 덩치의 황금빛 털을 휘날리는 분노로 가득 찬 산의 주인 대호였습니다. 어흥, 산천을 찢어발기는 포효가 처형장을 덮치자 망나니의 손에 들렸던 무거운 칼이 힘없이 바닥으로 떨어졌습니다. 비명조차 지르지 못한 백성들은 혼비백산하여 사방으로 흩어졌고 관군들이 황급히 창을 겨누었으나 집채만 한 호랑이의 위용 앞에 무릎은 종이장처럼 떨리고 있었습니다. 대호의 노란 눈동자는 오직 한 사람, 처형대 위에 피투성이가 되어 쓰러진 무명만을 향해 있었습니다. 녀석은 부드러운 앞발로 무명의 어깨를 툭 건드렸습니다. 죽음의 문턱에서 눈을 뜬 무명은 예전 자신이 치료해 주었던 그 새끼 호랑이의 맑은 눈망울을 대호의 눈 속에서 발견하고는 참았던 눈물을 터뜨렸습니다.
대호의 고개가 천천히 돌아가 단상 위를 향했습니다. 그곳엔 사색이 된 박사또가 의자 뒤로 넘어져 꼴산 앞에 바닥을 기고 있었지요. 저놈을 죽여라. 당장 화살을 쏘란 말이다. 사또의 비명 섞인 명령에도 관군들은 이미 혼이 빠져 무기를 버리고 달아난 뒤였습니다. 대호는 거대한 근육이 꿈틀거리는 몸을 낮추더니 단숨에 단상 위로 도약했습니다. 육중한 앞발이 사또의 가슴팍을 짓누르자 뼈가 으스러지는 소리와 함께 사또 입에서 단말마의 비명이 터져 나왔습니다. 짐승의 뜨거운 콧김이 사또의 얼굴에 닿았고 공포에 질린 사또의 바지춤은 이미 오물로 더러워져 있었습니다. 대호는 사또의 숨통을 끊는 대신 그의 비단 소매를 날카로운 앞니로 거칠게 찢어 발겼습니다. 그러자 사또가 그토록 애지중지 숨겨두었던 영롱한 비취, 보석이 짤랑거리는 소리와 함께 처형장 바닥으로 굴러떨어졌습니다. 아니. 내 보석. 사또는 죽음의 공포 속에서도 보석을 향해 손을 뻗었으나 대호의 포효 한 번에 그 자리에 얼어붙고 말았습니다. 흩어진 백성들 중 용기 있는 몇몇이 그 광경을 목격했습니다. 백정의 헛간에서 나왔다던 보석이 정작 사또의 품 안에서 쏟아져 나오자 처형장에는 싸늘한 침묵과 함께 진실이 밝혀지는 서늘한 공기가 감돌았습니다. 대호는 사또의 뒷덜미를 짐승 물어 나르듯 가볍게 물어 무명의 발치 앞에 던져버렸습니다. 사또는 이제 짐승보다 못한 처지가 되어 무명의 흙 묻은 발 앞에서 목숨을 구걸하는 처량한 신세가 되었지요. 대호는 무명의 곁을 지키며 낮게 그르렁거렸습니다. 그것은 마치 이 자가 내게 행한 대로 갚아주라는 신령스러운 계시와도 같았습니다. 무명은 떨리는 손으로 바닥에 떨어진 보석을 짚었습니다. 그리고 자신을 비난하던 사람들과 자신을 죽이려 했던 사또를 향해 피 섞인 가래침을 뱉어냈습니다. 인간의 법도가 무너진 곳에서 산의 주인이 직접 집행하는 기묘하고도 통쾌한 심판의 순간이었습니다. 처형장은 이제 심판의 장으로 변했습니다. 대호의 발치에서 짐짝처럼 내던져진 박사또는 흙먼지를 뒤집어 쓴 채 벌벌 떨고 있었지요. 살려주게. 무명아, 아니 무명대감. 내가 눈이 멀어 그랬네. 조금 전까지 백정이라 멸시하던 입으로 목숨을 구걸하는 사또의 모습은 추하기 그지없었습니다. 하지만 대호의 황금빛 눈동자에는 자비란 존재하지 않았습니다. 대호는 천천히 사또에게 다가가 날카로운 발톱 하나를 세워 사또가 보석을 훔쳤던 그 탐욕스러운 오른손 등을 지그시 눌렀습니다. 뼈가 어긋나는 소리와 함께 사또의 처절한 비명이 처형장의 하늘을 찔렀습니다. 그 광경을 지켜보던 백성들 사이에서 동요가 일어났습니다. 보게, 사또의 소매에서 비취가 나오지 않았나. 무명이가 훔친 게 아니었어. 진실이 드러나자 백성들의 공포는 순식간에 사또를 향한 분노로 바뀌었습니다. 사람들은 사또를 향해 돌을 던지고 욕설을 퍼부었습니다. 인간의 법도로 그를 심판하지 못한다면 산천의 신령이 직접 벌을 내리는 것이 마땅하다는 듯이 말입니다. 무명은 그 아수라장 속에서 자신을 지켜준 대호의 억센 앞발을 가만히 잡았습니다. 녀석의 털 사이로 전해지는 뜨거운 박동이 무명에게 살아있음을 실감케 했습니다. 대호는 사또를 죽여 피를 묻히는 대신 더 끔찍한 형벌을 선택했습니다. 대호는 사또의 뒷덜미를 다시 물어 높이 치켜들더니 처형장 구석에 놓인 텅 빈 짐승 우리 안으로 그를 던져버렸습니다. 평소 사또가 죄 없는 이들을 가두고 고문하던 그 어둡고 습한 공간이
이제는 그의 무덤이 된 것이죠. 대호는 우리 문을 앞발로 단단히 걸어 잠근 뒤 우리 살을 발톱으로 긁어 기괴한 소음을 냈습니다. 사또는 평생 그 어둠 속에서 짐승의 울음소리와 자신의 죄책감에 짓눌려 살아가게 될 운명이었습니다. 소란이 잦아들 무렵 멀리서 관찰사 일행이 들이닥쳤습니다. 사또의 횡령 제보를 받고 뒤늦게 도착한 그들은 처형장의 참혹한 광경과 우리 속에 갇힌 사또, 그리고 무명 옆을 지키는 거대한 대호를 보고 넋을 잃었습니다. 하지만 대호는 인간의 군상 따위엔 관심이 없다는 듯 무명의 뺨을 혀로 한 번 크게 핥아준 뒤 우아하게 몸을 돌렸습니다. 녀석은 처형장의 담벼락을 가볍게 뛰어넘어 짙은 안개가 깔린 산속으로 사라졌습니다. 무명은 멀어지는 황금빛 뒷모습을 향해 깊이 고개를 숙였습니다. 그것은 백정 무명이 세상에서 처음으로 느껴본 가장 고귀하고도 뜨거운 작별 인사였습니다. 처형장에 몰아쳤던 폭풍 같은 소동이 가라앉은 뒤 무명의 삶은 이전과 완전히 달라졌습니다. 관찰사의 엄중한 재조사 끝에 사또의 모든 죄상이 천하에 드러났고 무명은 누명을 벗고 자유의 몸이 되었지요. 고을 사람들은 이제 그를 백정놈이라 부르지 않았습니다. 대신 산신령의 가호를 받은 사람이라며 경외의 눈길로 그를 바라보았죠. 하지만 무명은 마을 사람들이 건네는 비단옷도 기와 집도 모두 거절했습니다. 그에게 인간들의 세상은 여전히 차갑고 더섭는 곳이었으니까요. 무명은 정들었던 칼 한 자루와 해진 보찜 하나만을 챙겨 깊은 산속으로 발길을 옮겼습니다. 그가 도착한 곳은 예전 새끼 호랑이를 구해줬던 바로 그 넝쿨 더미 근처였지요. 그는 그곳에 작은 귀틀집을 짓고 산지기가 되기를 자처했습니다. 사람들의 탐욕으로부터 짐승들을 지키고 산의 순리를 보살피는 것이 제게 남겨진 소명이라 믿었기 때문입니다. 무명이 산길을 걸을 때면 어디선가 기분 좋은 산바람이 불어와 그의 이마에 맺힌 땀방울을 씻어주곤 했습니다. 가끔 보름달이 유난히 밝게 뜨는 밤이면 무명의 집 마당에는 소리 없이 거대한 그림자가 내려앉았습니다. 집채만 한 대호는 이제 산의 완전한 주인이 되어 가끔씩 사냥한 산짐승을 무명의 집 앞에 조용히 내려놓고 가곤 했지요. 무명은 그럴 때마다 녀석의 목덜미를 쓰다듬으며 말했습니다. 고맙구나, 동무야. 오늘도 무사히 살아주어 정말 고맙다. 짐승과 인간 사이에는 그 어떤 화려한 수식어도 필요치 않았습니다. 오직 생명을 아끼는 진심 하나만이 달빛 아래에서 조용히 빛날 뿐이었습니다. 세월이 흘러 무명의 머리칼에 하얀 서리가 내려앉을 즈음 그는 산속 바위 위에서 평온하게 눈을 감았습니다. 마을 사람들은 그가 죽던 날 밤 온 산이 떠나가라 울려 퍼지는 호랑이의 슬픈 포효를 들었다고 전합니다. 다음 날 사람들이 찾아갔을 때 무명의 시신은 온데간데 없고 그가 앉아 있던 자리에는 탐스러운 호랑이 털 한 뭉치와 맑은 이슬만이 맺혀 있었다고 하지요. 인간의 탐욕은 찰나에 불과하나 진심 어린 보은은 이토록 영원한 전설이 되어 산천을 흐르고 있습니다.